नमस्कार, मेरो नाम श्री पिंकु चन्द्रनाथ खर्गत तालगुडी की भइछ। म फरेस्ट गार्डर नियुक्ति भइछु। मेरो नाम मिनती नाथ आरो डेटर नाम दिम्बेश्वर नाथ। के त आसे नाइ त डेटा टुकाइसे जो आबो सर टुकाइसे हां के टुकाइसे की बात टेंशन तार किबा माने किबा कारण आसे Dia orang orang ini jenis apa lagi? Oh, orang orang. Tapi sudah kiri, dua tukar besok. Itu dua tukar besok. Ini kos toko baru panas ya, buah ya, bilang. Oh, bikri kore. Mana? Dina hari kora. Oh, dina hari kora. Kau dah nazar hari dah? Nah, masa masa. Tar malam tu mana practice kuliah sih lah? Oh, practice kuliah. Bol sol kelu, সরকারক কি কবা যে টকা পয়সা নহাক সবকে দিছে দুখিয়া মানুহক দিছে তে আর আপনি কি কবে আজ দুটো থাকিলে কি কবে আজ দুটো থাকিলে কত পুতি করি লড়া লড়াটার কারণে কত কষ্ট করছে কষ্ট করিয়া স্কুল পড়াই হাজিরা করি করি বেপার করি করিয়া সাটা স্কুল পড়াই পড়ে আজি এখিনি হেৰি করি আজি আমাক মানে সারিয়া কিছু কথা নাই কেওয়ে আত্মহত্যা করলি হেৰি করি রাখি দুটাকলে যে খুব আনন্দিত হল আনন্দিত হল ইয়া কি কব আপনি আপনার লড়া কেনে কম পালে কি কি পাইছে আপনার লড়াই আপনার কি পাইছে কি সাকরি থেকে পাইছে নাকি কি পাইছে কি সাকরি পাইছে সাকরি ফরেস্টার সাকরি পাইছে বাট ও ভাল লাগছে ভাল লাগছে কিন্তু এক ফলে দুটাকলে আর বেশি ভাল লাগিল বেশি ভাল লাগিল দুটা থাকলে যে এই ল'ৰাজনে দিন হাজিৰা কৰি মানে চাকৰি পাবলৈ সক্ষম হ'ল যে অসম চৰকাৰে যে এই ধৰণৰ দুখীয়া শ্ৰেণীৰ মানুহক যে চাকৰি দি আছে তাৰ বাবে অসম চৰকাৰ যথেষ্ট ধন্যবাদ বহুত আৰ্থিক অনাটন মানে যোৱা বছৰ এই মানে আৰ্থিক অনাটনৰ কাৰণে বাপেকৰ মানে বহুত চিন্তা মানে টেনশ্যনত থকা ভুগি থকাৰ কাৰণে মানে আত্মহত্যাৰ পথ পৰ্যন্ত বাছি ল'ব লগা হৈছে যে আজি এই সময়তে যে অসম চৰকাৰে এই ধৰণে নিযুক্তি মানে দি আছে তাৰ বাবে আমি বহুত সুখী গাঁওবাসী সুখী আৰু মানে অজস্ৰ ধন্যবাদ জনাইছোঁ অসম চৰকাৰক।